సంథింగ్ ఈస్ కుకింగ్ హియర్. ఏదో మంచి వాసన వస్తుంది. నా కోసమే అనుకుంటా. ఏంటి, నా కోసం కాదా? మరి స్మెల్ వస్తుంది నాకే అనుకుంటా. నేను అలిగాను. ఓ అలిగా అని నా బొమ్మలన్నీ ఇచ్చారు ఆడుకోమని. నాకైనా కొత్త బొమ్మ కావాలి. కొత్త బొమ్మ ఇస్తేనే ఆడుకుంటా, లేదంటే ఆడుకోను. నో, నాకొద్దు. ఐ వాంట్ ఎ న్యూ టాయ్. బై మీ ఎ న్యూ టాయ్. మీరు ఎలాగో కొత్త టాయ్ కొనివ్వట్లేదని నేనే తెచ్చుకున్నాను. ఇదే నా కొత్త టాయ్. నేనే ఇవ్వను. వధువులు నేను ఎంత ఆడుకుంటాను. దిస్ ఈజ్ మై టాయ్. వదులు.